అందరూ నిద్రపోతున్న ఈవేళ నీ కళ్ళు మాత్రం ఆ పాత మెసేజ్ల దగ్గరో వాళ్ళు అన్న ఆఖరి మాటల దగ్గరో ఆగిపోయాయి కదూ. నన్ను ఇంతలా ఎలా బాధపెట్టారు అని నీ గుండె రగులుతోంది కదా. మిత్రమా, నువ్వు మరిచిపోలేకపోతున్నది ఆ మనిషిని కాదు, ఆ మనిషి నీకిచ్చిన ఆ అబద్ధపు భద్రతను. నస్టాల్జియా ఒక మాయ. అది కేవలం మంచి క్షణాలనే చూపిస్తుంది. వాళ్ళు చేసిన గాయాలను నీ కళ్లకు కనబడకుండా దాచేస్తుంది. వాళ్ళు సంతోషంగా ఉన్నారు, వాళ్ళు ముందుకు సాగిపోయారు. మరి నువ్వు నీ జీవితం ఒక వెయిటింగ్ హాల్ అనుకుంటున్నావా? గుర్తుంచుకో, ఎవరు నిన్ను వదిలి వెళ్లారో వాళ్ళు నీ కథలో కేవలం ఒక పేజీ మాత్రమే, మొత్తం పుస్తకం కాదు. ఈరోజే ఆ పాత జ్ఞాపకాల గొలుసులను తెంచేయి. నిన్ను గౌరవించని చోట నీ నీడకూడా ఉండకూడదు. నీ కొత్త జీవితం ఇక్కడే మొదలు. లే, సాగిపో, ఆకాశమే నీ హద్దు.